ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేది మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం జాండీర్ సంబంధించిన జాండీర్ బండి అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుంది. జాండీర్ సంబంధించిన జాండీర్ 5038D బండి అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుంది అనమాట. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే దీంతో పాటు మనకి ట్రాలీ కూడా అయితే అమ్మడం జరుగుతుంది. రెండు కలిపి అమ్ముతున్నారు కాబట్టి మనకి కొద్దిగా ప్రైస్ అనేది తగ్గించే అవకాశం అయితే ఉంటుంది. కాబట్టి ఈ వీడియో అనేది పూర్తిగా చూడండి. దీనికి సంబంధించిన లొకేషన్, ప్రైస్, మోడల్ అనేది వీడియోలో అయితే చెప్తాను. దాన్ని బట్టి మీరు కానీ లొకేషన్ దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే మీరు అనుకున్న ప్రైస్కి తీసుకోవడానికి అయితే ట్రై చేయండి. వీడి కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుంది. మీరు కస్టమర్తో కూడా మాట్లాడి మరికొన్ని వివరాలు అయితే తెలుసుకొని అప్పుడు తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ముందుగా దీనికి సంబంధించిన మోడల్ చూసుకుంటే మనకి 2014 మోడల్ అనమాట. దాదాపు మనకి 6 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్ ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగిందనమాట. అలాగే మీరు కూడా కావాలనుకుంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అప్పుడే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే దీనికి సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి మనకి 4,80,000 అయితే చెప్పడం జరిగింది. ఇది ఫిక్స్ అమౌంట్ కానీ అలాగే ఇది ఫైనల్ అమౌంట్ కానీ అయితే చెప్పలేదనమాట. 4,80,000 అనేది మనకి ఇది ఫిక్స్ అమౌంట్ కూడా ఆయన చెప్పలేదనమాట. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ట్రాక్టర్, ఇంజిన్ రెండు కలిపి అమ్ముతున్నారు కాబట్టి ఈ ప్రైస్ అనేది చెప్పడం జరిగింది. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అప్పుడు మీరు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. తర్వాత మీరు ఎంత అయితే ప్రైస్ అనుకున్నారో ఆ ప్రైజ్కి తగ్గట్టు ఇస్తారా ఎవరా అనేది కూడా మీరు కస్టమర్తో మాట్లాడితే మీకు దానికి సంబంధించిన డీటెయిల్స్ అనేది తెలుస్తుంది అనమాట. ఓకేనా ఫ్రెండ్స్, దీనికి సంబంధించిన లొకేషన్ వచ్చేసి ఇది వరంగల్ డిస్టిక్లో అయితే ఉండడం జరిగిందనమాట. తెలంగాణ వరంగల్ డిస్టిక్లో ఎవరైనా ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. వరంగల్ డిస్టిక్లో ఎవరైనా ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే ఇప్పుడు కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుంది. మీ కస్టమర్తో కూడా మాట్లాడితే మరికొన్ని డీటెయిల్స్ అనేది కస్టమర్ అయితే చెప్పడం జరుగుతుంది. ఎవరైనా సరే తీసుకోవాలనుకుంటే ఒకసారి కస్టమర్ దగ్గరికి వెళ్ళి ఆ ఇంజిన్ కండిషన్ కానీ ట్రాలీ కండిషన్ కానీ మొత్తం చెక్ చేసుకున్నాక అప్పుడు తీసుకోవడానికి అయితే ట్రై చేయండి. అప్పుడు మీకు కూడా కొద్దిగా అనుకున్న ప్రైస్కి ఏ ప్రైజ్ అయితే అనుకున్నారో ఆ ప్రైస్కి మీరు తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలు చెప్పాలనుకుంటే మా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. వెంటనే మీకోసం ఇలాంటి మరిన్ని వీడియోస్ ఇంకా తీసుకురావాలనుకుంటే సబ్స్క్రైబ్ చేసుకున్నాక పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. ఇంకా నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుందన్నమాట. అలాగే మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్ ఈ విధంగా ప్రకటించాలనుకుంటే ఇక్కడ వాట్సాప్ నెంబర్ అయితే కనబడుతుంది స్క్రీన్ మీద. ఆ నెంబర్కి వాట్సాప్ చేయండి. దాని సంబంధించిన డీటెయిల్స్ పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా నెక్స్ట్ వీడియోకి వెళ్ళొద్దాం. అంతవరకు జై హింద్.